การทำสมาธิ สมาธินี่ จิตตั้งมั่น สูงสุดแล้วก็คือว่าอุเบกขานั่นแหละ แต่ว่าก่อนที่มันสิเข้าสู่ความสงบอันสูงสุดในอัปปนาสมาธิ เฮาต้องวางความอยากออกไว้ทั้งเบิดในขณะที่เฮาปฏิบัตินั่นเอง ความจริงแล้วไผก็อยากสงบเบิดนั่นแหละ ความจริงแล้วไผก็อยากบรรลุเบิด แต่ว่ามันบ่แม่นของมาโดยง่าย บ่แม่นของได้มาโดยคิดเอา เฮาต้องวางความคิดอย่างอื่นออกเบิดซะก่อน วางความอยากออกเบิด อยากสงบแบบนั้น อยากเห็นแบบนี้ อยากเป็นแบบนั้น อยากได้ยินแบบนั้น อยากเห็นผีสางนางไม้เทวดา อยากเห็นพระพุทธเจ้านะ ลักษณะนี้ อยากเห็นสวรรค์วิมานจั่งซั้นจั่งซี้ คือเขาว่า วางให้เบิดเลย ความรู้จำต่างๆ นานาถิ่มให้เบิดนะ แล้วเอาสติมาจดจ่ออยู่ในลมเฮานี่เอง บ่ต้องไปคิดคาดคะเนดนเดาใดๆ ทั้งสิ้นนะ มันจึงจะเป็นไป เพราะว่าการไปคิดคาดคะเนเอาไว้ มันเป็นอุปาทาน อุปาทานคือยึดมั่นถือมั่นในสิ่งที่เคยได้ยินมา ได้อ่านมา ได้ฟังเขาเจ้าบรรยายธรรมมาเนี่ย เอิ้นว่าอุปาทาน โลโภ ธัมมานัง ปริปุณโฑ เนี่ย ความอยากแม้จะเป็นความดี ความอยากของตนจึงเป็นอุปสรรคของตน เอิ้นว่าโลโภ ธัมมานัง ปริปุณโฑ แม่นสิอยากในทางดีก็ซ่าง ก็เป็นอุปาทานคือเก่า เป็นเครื่องขวาง เป็นเครื่องข้อง เป็นเครื่องกังวล สิ่งที่สำคัญที่สุดเลยก็คือปัจจุบันนขณะ ที่เฮาไปอยากสำเร็จแบบนั้น อยากสำเร็จแบบนี้ เพราะว่าเฮาบ่ได้อยู่ในปัจจุบัน เฮาไปอยู่ในอนาคตแล้ว เฮาไปคาดไว้แล้ว หวังไว้แล้ว ฉะนั้นจงประคองสติ คือการนึกถึงคำบริกรรม หายใจเข้า สัมปชัญญะ นี่คือรู้สึกตัว เอาลมนี่แหละเป็นตัวรู้สึกนะ หายใจเข้าพุท หายใจออกโธ เฮ็ดอยู่แค่นี้ ส่วนความสิสงบหรือบ่สงบก็ซ่างมัน ขอให้อยู่ในปัจจุบันนขณะ เนี่ย ขณะนี้นะ ขณะหายใจเข้าพุท หายใจออกโธ เฮาไปคาดหวังเอาความสงบอันสูงสุด หรือบางคนก็ไปคาดหวังเพื่อจะให้เห็นแสงสว่างคือเขาว่า เห็นนิมิตต่างๆ นานา เห็นสวรรค์ เห็นนรกคือเขาว่า เห็นพระพุทธเจ้าคือเขาว่า ตัวนี้ให้ถิ่มให้เบิดเด้ ว่าซั่นบ่มีทาง นั่นแหละเอิ้นว่ามันไปคาดหวังไว้ หรือเอิ้นว่าอุปาทาน ยึดมั่นถือมั่นในสีลัพพตุปาทาน ที่ได้ยินได้ฟังได้อ่าน ได้ตามที่เขาพาว่ามานั่นแหละ หรือเอิ้นว่าอุปาทานอันนี้ ฉะนั้นเฮาต้องตั้งใจอยู่ในคำบริกรรมนั่นแหละ หายใจเข้าพุท หายใจออกโธ หายใจเข้าพุท หายใจออกโธ หารู้ไหมว่าในขณะนั้นที่เฮาประคองจิตอยู่ในคำบริกรรมพุทโธกับลมหายใจตีคู่กันได้ ความสงบขั้นต้นน่ะ มันก็ได้เกิดขึ้นแล้ว สงบแล้วจากการอยากทำร้ายทำลายบุคคลผู้ใดผู้หนึ่ง ให้เสียชีวิตและทรัพย์สินทั้งคนและสัตว์ ในขณะที่เฮาพุทโธกับลมหายใจตีคู่กันไปนั่น สงบแล้วจากอุปกิเลสทั้งปวง แต่ว่าเฮากลับไปอยากเอาความสงบเข้ามาผ่ามันอีกเทื่อหนึ่ง เอาตัวอยากที่มันบ่สงบนั่น เอาตัวอยาก อยากเข้า อยากเห็นนิมิต อยากเห็นพระพุทธเจ้า อยากเห็นสวรรค์ อยากเห็นนรก อยากหูทิพย์ตาทิพย์ ตัวนี้มันมาขวาง มันเลยเกิดกลายเป็นกิเลสละเอียด หรือกิเลสในทางบุญนั่นแหละ ซ่อนกันอยู่ในจิตของเฮาเอง มันเลยเกิดกลายเป็นของหยาบ นั่น นี่ธรรมดาบ่ หยาบเด้ว่านี่ เพราะว่าอยากหยัง อยากสงบ อยากเห็น อยากเห็นแบบนั้น อยากเห็นแบบนี้ อยากหูทิพย์ตาทิพย์นั่นแหละ มันเลยบ่อาจสามารถเข้าสู่ความสงบได้ นั่นแหละว่า เพราะว่าเฮาไปอ่านมา ได้ยินได้ฟังมานิดๆ หน่อยๆ ที่เขาเจ้าเว้าออกมาในธรรม มีแต่เว้าสรุปผลมันทั้งเบิดแล้ว เฮาเลยไปยึดเอาผลมันที่เขาเจ้าแสดงออกมา คนที่เขาโพสต์ธรรมะ คนที่เขาเว้าธรรมะ ส่วนมากเขาเจ้าสิเว้าเอาเฉพาะผลสรุปมาแล้ว เว้าเอาผลมันเลย บ่ได้เว้าข ขณะที่ปฏิบัตินี่บ่ค่อยเว้า นั่นแหละ มันเป็นจั่งซั้น แต่ว่าพวกเฮาบ่ทันได้เคยปฏิบัติ บ่เคยนั่งได้นานๆ บ่เคยอิหยังละ หลายๆ อย่างในการเดินจงกรม ในการนั่งจั่งซี้ เฮามีแต่คาดหวังเอา เฮาก็เลยบ่ได้จักเทื่อ คาดหวัง คาดคะเนไป นั่นแหละเอิ้นว่า ศีลพจตุปาทาน จากการได้ยินได้ฟังได้อ่าน นั่น ได้ยินได้ฟังสืบต่อกันมานั่นแหละ แม่นเบิดนั่นแหละ มันก็เลยบ่สงบ ฉะนั้นพื้นฐานมันบ่ได้แล้ว มันสิเข้าไปสู่ใจกลางแห่งความสงบได้จั่งใด จงประคองจิตของเจ้าของเอง ให้อยู่ในคำบริกรรมโลด หายใจเข้าพุท หายใจออกโท นี่ เฮาพยายามทำสมาธิในท่านั่ง คำว่าสมาธิอย่าไปว่าต้องนั่งเด้ เราจะทำให้ถึงความสงบในท่านั่ง จึงเรียกว่าทำสมาธิด้วยท่านั่ง ทำสมาธิด้วยท่าเดิน ทำสมาธิด้วยท่านอน ยืน เดิน นั่ง บัดนี้ นอน ทำให้เกิดความสงบในแต่ละท่านะ เพราะว่าความสงบนั่นนะ แปลว่าความสงบอันสูงสุดในอัปปนาสมาธิ หรือบ่ได้เกี่ยวกับท่าทาง บ่ได้เกี่ยวกันเลยอันนี้ แต่ว่านั่นมันเป็นแบบอย่างแนวทางที่เพิ่นให้นัยยะไว้ซื่อๆ แล่นอยู่ก็สงบได้เด้ล่ะ ถ้าเฮาเฮ็ดเป็นแล้วนะ แล่นอยู่ก็สงบได้ กินข้าวอยู่ก็เฮ็ดได้ สงบได้ทั้งนั้น ที่มันบ่สงบมันไปคาดคะเน ฉะนั้นจงทิ้งออกเสีย อันสิ่งที่เคยยึดมั่นถือมั่นเอาไว้ ให้ประคองจิตเนี่ย สติ หายใจเข้าพุท หายใจออกโท เฮ็ดอยู่แค่นี้ สงบหรือบ่สงบก็ช่างมัน ขอให้อยู่ในปัจจุบันให้ได้ ปัจจุบันนขณะ ลมเข้าพุท ลมออกโท เท่านี้ นี่คือผู้จะทำให้ถึงความสงบด้วยท่านั่ง บัดนี้ด้วยท่าเดินเด้ มันจับลมบ่ได้เด้ ท่าเดินนั่น จึงอยู่ในคำบริกรรมพร้อมกันกับก้าวขวาพุท ก้าวซ้ายโท นี่ ทำให้ถึงความสงบในท่าเดินเด้ สมาธิท่าเดิน สมาธิท่านอน อยู่ในลมคือเก่าพวกนี้ ท่านอนมันบ่ขยับกายไปทางอื่น จึงว่าทำให้เกิดความสงบในท่านอน เรียกว่าสมาธิท่านอน หายใจเข้าพุท หายใจออกโท เฮ็ดอยู่แค่นี้ มันสิเป็นไปเองดอก ขอให้รักษาปัจจุบันขณะที่ลมเข้าพุท ลมออกโทได้ แค่นั้นแหละ เป็นหยังจั่งว่าให้พุทโธอยู่ตลอด ทุกท่วงท่าบาดนี้ ทุกท่า เทิงอาบน้ำก็พุทโธได้ กินข้าวก็พุทโธได้ นั่นแหละ จั่งว่าเฮาประคองความคิด พุทโธนี่เป็นความคิดอันหนึ่ง ในความคิดอันนี้บ่มีอารมณ์ความรู้สึก ไม่รักใครไม่เกลียดใคร เป็นคำกลางๆ แล้วก็เป็นความรู้สึกในคำว่ากลางๆ บ่มีอารมณ์ไป บ่มีอารมณ์ซะ นี่มันเป็นพุทโธของมันอยู่แล้วนี่ พุทโธ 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 พุทโธไป ทั้งๆ ที่กินข้าวอยู่นี่ พวกภิกษุนักบวชทั้งหลายกวาดตาดไปก็พุทโธ บ่แม่นกวาดตาดบ่อยู่กับตาด บ่แม่นกวาดตาดบ่อยู่กับพื้นดินที่เจ้าของกวาด กวาดตำบ่บุแหล้ว กวาดเขาจ่ออยู่ในการงานที่เจ้าของเฮ็ดนั่นแหละ บางองค์เพิ่นก็กวาดโดยพุทโธ พวกบ่ฮู้จักหยังก็กวาดไปยามใดสิแล้ว เทิงศูนย์ บักนั่นบ่เฮ็ด บักนี่บ่เฮ็ด ผู้นั้นเฮ็ดน้อย ผู้นี้เฮ็ดหลาย ศูนย์ให้กัน ว่าให้กันเด้ นั่นแหละ มันบ่ได้ละอิหยังในเจ้าของเองเด้นั่น ไปละผู้อื่นพุ้น ศูนย์ให้เขา เฮ็ดให้เขา บางคนก็คิดไปเรื่องอื่นๆ พุ้นน่ะ นอกโลก สังเกตเบิ่งง่ายๆ ก็ได้ดอก แต่ละคนเวลากินข้าวอยู่ บ่ได้อยู่กับข้าวก็แล้วกันนา อยู่นำผู้อื่นพุ้น คิดถึงผู้นั้น คิดถึงผู้นี้ คิดถึงสัตว์เลี้ยงต่างๆ นานา คิดถึงไฮ่ถึงนา คิดถึงเรื่องราวต่างๆ นะ นั่นแหละ ลองคิดถึงพุทโธเบิ่งดู ย่ำข้าวมันก็พุทโธได้ตั๊ว อ้าปากขึ้นเป็นพุท ย่ำลงเป็นโธก็ได้ตั๊ว บ่หาแต่ตาม เฮ็ดตามท่ามันก็ได้ตั๊ว พุทโธรัวไปเลยในใจเนี่ย ฝึกไปเรื่อยๆ เดี๋ยวมันก็ค่อยชินไปเองดอก นั่งปั๊บลง ทำไมเราไม่เหมือนเขาโลด โอ้ย กูเฮ็ดมา 27 ปีแล้วเด้ มันบ่แม่นหากะเฮ็ด อันที่เว้าเปิ้งปังเปิ้งปังเปิ้นนี่มันทดสอบทดลองมาเบิดทุกอันทุกอย่างแล้วเด้ มึงว่าแบบใด ซัดเบิด เฮ็ดของต่ำเป็นของสูงก็ได้ พลิกเอา หลายอย่าง ที่เฮาฝึกหัดทดลองมันสารพัดในทางเฮ็ดแล้วล่ะ อิหยังก็แล้วแต่สารพัดละ จั่งใดก็ซ่างอันนี้ ที่หม่องมันมาเป็น หม่องมันมาลงแท้ๆ หายใจเข้าพุท หายใจออกโท อยู่เท่านี้ ประคองความคิดด้วยคำพุทโธ แล่นอยู่กับพุทโธได้ ขับรถกับพุทโธได้เด้บาดนี้ ขับรถกับพุทโธได้ กินข้าวกับพุทโธได้ เกี่ยวข้าวกับพุทโธได้ ย่างไปตามคันไฮ่คันนามันก็พุทโธได้ทั้งนั้นแหละ กรีดยางมันก็พุทโธได้ตั๊วเนาะ ยายศิลป์ หรืออิหยัง คิดถึงหยัง คิดถึงนามาธุ นั่น ประคองจิตอยู่ในสิ่งที่เป็นกุศลคือเก่า นั่นแหละเอิ้นว่าสัพพปาปัสสะนั่นน่ะ เฮาก็ทำจิตให้เขารอบแล้ว ทรงอารมณ์อันเป็นกุศลแล้ว สิว่าคำใดก็ได้ ที่ไม่รักใครไม่เกลียดใคร จักว่าล่ะ นะมัตถุพุทธานัง นะมัตถุโพธิญาณนี่ บ่ได้ฮักไผบ่เกลียดไผเด้ล่ะ พุทโธก็บ่ฮักไผบ่เกลียดไผเด้ล่ะ ถ้าฮักแล้วมันก็มีเกลียดคู่กันเท่านั้นแหละ จั่งซั้นแหละ นั่นแหละ เฮานะมัตถุพุทธานัง นะมัตถุโพธิ กลับไปกลับมากลับมากลับไป เห็นบ่ล่ะ บางคนเพิ่นก็เอาอิติปิโสทั้งเบิดเลยก็มี บางคนเพิ่นก็เอาอิติปิโสวรรคเดียวนั่นแหละ วรรคอิติปิโสนั่นก็มี บางคนเพิ่นก็เอานะมะพะทะ นะมะพะทะทะพะมะนะ นะมะพะทะทะพะมะนะ นะโมพุทธายะ แล้วแต่ นี่เป็นเครื่องอยู่ของจิตใจของแต่ละคน ของไผของมัน บ่ได้ตายโตดอก กรรมฐาน 40 อย่าง 40 ทัศ 40 กอง เลือกเอาตามถนัด แต่จั่งว่าบางคนเพิ่นเอานะมะพะทะ นะมะพะทะทะพะมะนะ นะมะพะทะทะพะมะนะเด้บัดนี้ เนี่ย เขาก็เฮ็ดมาเบิดทุกอย่างนั่นแหละ บ่ซั้นสิเว้าได้คล่องปานนี้บ่ ทะพะมะนะ นะมะพะทะนี่ เอา พญาศิลป์เว้าดู เอา แล้วซาด ก็คนมันฝึกมาซุอย่างก็ยังว่าเนาะ มันก็คล่องซุอย่างแล้วเว้ย บ่ได้คิดเอาเด้นี่ ฝึกเอา ฝึกเอาเป็นมาแล้วจั่งเว้านะ นะมะพะทะทะพะมะนะเนี่ย เอา ยายจ่อยก็นามา เอาละบัดนี้ บัดสิเว้ากลับหลังก็หยังเหรอ ลืมแล้ว บ่มีสมองเว้ย ก็จั่งซั้นแหล้ว เอาแม่ แต่ว่าเร็วๆ ได้อะ นะมะพะทะทะพะมะนะ เอา มาเบิดแล้ว นั่นแหละ จั่งว่าเขาฝึกมาแล้ว ฝึกตนดีแล้วจึงฝึกผู้อื่นได้ นี่แหละ อัตตสัมมาปณิธิจะ ตั้งตนโดยชอบธรรม บัดนี้ ก็เลยเอาธรรมเป็นใหญ่ บ่เกรงใจคนเด้ ธรรมเป็นใหญ่นี่แหละ เอาพระพุทธเจ้าเด้เป็นใหญ่เป็นแบบอย่าง นั่นแหละ จั่งว่าฝึกมาแล้ว แต่ละคน แต่ละคน ค่อยๆ ประคองจิตเข้าไป นึกคำบริกรรมอย่าให้ขาด เฮ็ดหยังอยู่มันก็มุดน้ำมันก็พุทโธได้ตั๊วเนาะ อาบน้ำก็พุทโธได้เด้ล่ะ มันบ่บาปดอก บัดอยู่ในวัดแท้ๆ มันก็ยังด่ากันได้ คือบ่ย้านบาป บัดสิไปอาบน้ำ โอ้ย ย้านบาป เข้าห้องน้ำ นั่งถ่ายอยู่นั่น ย้านบาป ว่าซั้น บัดจ้างรถหนัง รถเต็นท์ รถบัม เข้าไปแห่ในงานกฐิน แห่ในงานบวช มันบ่ย้านบาปบ่จั่งซั้น เนาะ บาดสะแตกหัวเบิดซุ่มเบิดแซง มันฮอดผู้อนุญาตให้ มันยังบ่ได้รู้เรื่องอิหยังอยู่ แม่นบ่ล่ะ สถานที่นี้พระพุทธเจ้าเฮ็ดไว้ให้คนไปหมอลำติ ไปแสดงหนัง แสดงหมอลำบ่ สถานที่นั่นน่ะ อย่าลืมว่ามันมีแต่พุทธบารมีทั้งเบิดเด้ วัดที่เกิดขึ้นได้แต่ละวัด ถ้าบ่อ้างพระพุทธเจ้าบ่มีทาง แม่นบ่ล่ะ บ่มีจักคนเด้ ถ้าบ่อ้างพระพุทธเจ้าไปตั้ง คม. ไว้เหรอ เอาไปตั้งไว้ เห็นบ่ ถ้าบ่ว่าบุญมันออกมาจากไส ถ้าบ่ออกมาจากพระพุทธเจ้าเนาะ จั่งสิจัดได้ เอาบุญไปอ้างหน้า แม่นบ่ซั้น บุญออกหน้า จั่งซั้นเบิด ผู้ใดอยากได้บุญจริง อยากได้บุญอยู่ตลอดเวลา ให้ภาวนาไว้เด้อ บุญแปลว่าความสงบเย็นนะ สงบเย็นในเจ้าของ เพราะหยังคือว่าเย็น ก็มันบ่เร่าร้อน มันบ่กังวล มันบ่เครียดไผ มันบ่ซังไผ คำว่าบุญนั่นน่ะ บ่แม่นว่าสิไปถวายของหลายๆ กฐินผ้าป่า ที่มีมหรสพครบงานทั้งหลาย มีอิหยังเขาเอิ้นรถแห่บ่ จั่งซี้ มีรถแห่บ่ มีหมอลำ มีหนังบ่ ลงนรกเบิด ถ้ามันตายในตอนนั้น แต่ละคนน่ะ แม่นบ่ จิตใจมันเร่าร้อน มันกังวลอยู่หั่นน่ะ จั่งซั้นน่ะ ล ลงไปอบายภูมินั่นแหละ ทั้งเบิดเลย นี่แหละ บอกได้เลย ในอารมณ์จิตขณะนั้นน่ะนะ เอาเขาแล่นฆ่ากันปีปาง ยิงกันตายซ้ำ คนมันต้องโกรธ อารมณ์โกรธไปไส ซั่นจิตสุดท้าย แต่บ่ไปนรก เป็นจั่งซั้นเถาะ กำลังม่วนเมามันอยู่นั่น เต้นเฮ้อยู่นั่นน่ะ มันบ่แม่นธรรมดาติ คือตาคูดก็ไปเบิ่งขาขาวเขาล่ะ เนาะ เด้งหน้าเด้งหลังก็คิดจ่อเข้าไปนั่นน่ะ แม่นบ่ซั่น ในง่ามดากเขานั่นแหละ เบิ่งดูมันสิไปไส เอา ไปจั่งซั้นตั๊ว คนก็เอาเงินไปต่อยใส่มือเขา 20 บาท 10 บาท ผิดกันกับเมียอีก ตีกันอีกเนาะ เอามันตายตอนนั้นเด้ มันไปไส เอา ถ้าบ่ไปนรกวะ แน่ มันบ่ได้เกี่ยวกับห่มเหลืองบ่ห่มเหลืองเด้ พวกนั้นก็เป็นจุ่มกันคือกันเด้ พวกห่านั่นน่ะ แม่นบ่ล่ะ พวกเหลืองห่มหมานั่น จุ่มกัน คุยกันเด้ เขาก็คุยกันเด้ พญาศิลป์ เจ้าก็เป็นมาแล้วแม่นบ่ล่ะ นั่งจุ่มกันสี่ห้าคน ว่า อุ๊ย อีห่านี่คักเนาะมึง โอ้ย หีใหญ่ขนาด ก็ว่าเด้ เนาะ ล้านเปอร์เซ็นต์ บ่มีทางว่ามันสิบ่เว้าหั่นน่ะ โอ้ย เบิ่งเลย ผู้ใดธรรมดาบ่ ตามันดูนออกเนาะ อุ้ย นั่นแหละ มันสิมีหยังเดี๋ยวนี้ เบิ่งอีนั่นเด้งจั่งซั้นจั่งซี้ มันก็เก็บไปคิดไปฝันล่ะ บัดนี้ เป็นจั่งซั้นอีหลีเว้ย มันจะไปเป็นบุญอีหยังเดี๋ยวนี้ ยามมื้อเช้ามาจั่งว่า อ้าว เตรียมตัวรับพร ว่าเด้ สิได้บุญมันอยู่ไสวะนี่ ว่าน่ะ โอ้ย ม่วนขนาดว่ะ เพิ่นมาเว้ากันเนาะ อยู่นั่นนั่นอีหลีนั่นแหละ ลองเบิ่งแหมวะ แล้วผู้ใดอยากได้บุญ อยากรู้จักบุญแท้ๆ จงประคองจิต คือความคิดของเจ้าของอยู่ในคำบริกรรมพุทโธนั่นแหละ ให้ภาวนาเอาพุทโธไปเรื่อยๆ ได้ทุกกิริยาอาการ ยืนเดินนั่งนอน แล่นกินข้าวกินน้ำ ได้ทั้งเบิด อาบน้ำมื้อนี้ได้เบิด นั่งถ่ายอยู่ก็ได้ นั่นแหละ บุญตลอดกาลทุกเมื่อเลย แนวจั่งซี้ มันสงบแล้ว มันเย็นดีในใจของเจ้าของแล้ว มันบ่ซังไผ มันบ่ฮักไผเด้ พุทโธนั่นน่ะ คำตัวนี้ แล้วก็ที่พวกเฮาพากันฝึกกันอยู่เดี๋ยวนี้ ให้ทุกคนทรงฌานพร้อม เอาอาการปีติมาเป็นเครื่องยืนยันว่าเป็นผู้อยู่ในฌาน องค์ฌานมีคุณค่ามหาศาลเด้อ มันรักษาเฮาบ่ให้เกิดอุบัติเหตุ บ่ให้เกิดอันตราย แม่นเกิด มันก็บ่อาจสามารถที่เฮ็ดให้ร่างกายเฮาเจ็บปวดได้ดอก องค์แห่งฌานหรือสมาบัตินั่นแหละ มันรักษาเฮาเอง แม่นรถสิชนปั๊วล้มปั๊วลงก็ซ่าง มันบ่ถลอกปอกเปิกดอก มันบ่เจ็บโดนดอก มันก็แค่ตุหนึ่งเท่านั้นแหละ นิดหน่อย แต่มันขึ้นอยู่กับว่าเจ้าของเฮ็ดได้ส่ำใดเท่านั้นแหละ แล้วสิไปโทษว่ามันบ่รักษา บ่แม่นเด้ เจ้าของเฮ็ดได้ส่ำใด ขึ้นอยู่กับเจ้าของเด้ แนวหมู่นี้ จั่งว่าอยากให้ทุกคนค่อยเฮ็ดไป พูดถึงว่าการทำคณิกะสมาธิ ในขณะนั้นเฮาถึงความสงบแล้ว แต่ว่าที่มันบ่สงบน่ะ มันอยากสงบ หนึ่ง แล้วก็คิดออกไปอยากเห็นนั่นอยากเห็นนี่ สอง ไปเรื่อยล่ะ ต่อมาก็มาผ่านอาการปีติอันเกิดจากหลายๆ อย่างล่ะ ร่างกายโยก ร่างกายสั่น ขนหัวลุก ขนคิงลุก หน้าหยา หน้าชา หน้ามึน หน้าตึง มีคือไฮคือมดไต่ไปตามขอบปากขอบดังเข้าหู ขนหัวลุกวูบๆ วาบๆ มีแสงสว่างผ่านบุบๆ บับๆ มันก็ไปคิดสงสัยล่ะ หึ มันหยังวะ นั่น นี่แหละมันเป็นหยังจั่งบ่ถึง เห็นแสงสว่างมั่ง เห็นคนย่างมามั่ง เห็นเสียง ได้ยินเสียงไห้ เสียงฮ้อง เสียงหัว เสียงเว้ากัน เสียงตีฆ้อง ร้องเพลง เสียงสวดมนต์ สารพัดเสียง เสียงฟ้าผ่า ฟ้าฮ้องเปรี้ยงๆ ปังๆ เสียงปืน เสียงรบกัน มีเบิด เป็นเรื่องเป็นราวขึ้นมาทั้งเบิดล่ะ เบิดทั้งการต่อสู้ การรบกัน การหยัง มีเบิดสารพัด นั่นแหละเอิ้นว่านิวรณ์ อันนั้นแหละเอิ้นว่าเครื่องรั้งหรือเครื่องเหนี่ยวรั้งกังวล ไม่ให้ถึงความสงบ เป็นผีเป็นเปรตมาว่านั่น แม่นเบิด เสียงลมเสียงฟ้าเบิ่มเปี้ยงมา มีเบิดนั่นแหละ ผ่านมาเบิดแล้ว เดี๋ยวนี้จั่งเว้า เห็นมาเบิดแล้ว เบิดทุกแบบเลย อันที่เว้ามานี่ ที่เว้ามานี่แม่นเบิดเด้นี่ เป็นงูฮัดคอมื้อนั้น เป็นพญานาคยังมากินงับหัวมัน มีเบิดนั่นแหละ สารพัด เป็นสิ่งหนึ่งสิมันฟิวผ่านตาผ่านหูเฮาไปนี่ก็จักมันแม่นหยังล่ะ บ่สงสัย มันเป็นหยังคือสิเฮ็ดจั่งใดสิผ่านได้ ทำให้มาก ทำให้บ่อย ทำให้ชิน มาก บ่อย ชิน แล้วก็สิ เป็นความเฉยเองดอกนะ มาก เฉย แล้วมันสิชิน ชินแล้วมันก็คือของเด็กน้อยเล่นนั่นแหละ เล่นเข้าคักๆ แล้วมันก็ลืม บ่ว่าแต่เด็กน้อย ว่าผู้ใหญ่ก็คือกัน ถ้าได้รถมาใหม่ๆ อุ้ย แพง เช็ดอยู่ว่าซั่น ล้างอยู่ว่าซั่น ปีที่สองไปบ่อยากอันนั้นปานใดแล้วบาดนี้ เนาะ ตัดสิน บ่อยากค่อยล้างปานใดแล้ว นี่เป็นจั่งซั้น คือมันชิน มันก็เลยเป็นเฉยๆ ไปละ แล้วมันจั่งสิค่อยต้อมเข้า ต้อมเข้าดอกบัดนี้ จั่งจากเห็นหยังมากมายสารพัด แล้วก็ค่อยต้อมเข้า ต้อมเข้า คำว่าต้อมเข้า ต้อมเข้า เข้าไส เข้าไส ยายจ่อย ฮะ เข้าหูดัง โอ้ย ฝึกกันไว้จั่งซั้นแหละ บ่มีสมองอีหยังจักอันจักอย่างเลยเนี่ย มันก็ต้อมเข้า ต้อมเข้า ต้อมเข้า มันก็เข้าหูดังนี่ตั๊ว จิตมันรวมแล้ว มันก็มาเหลือแต่ลม ลมก็ค่อยสั้นเข้า สั้นเข้า ค่อยอึดอัดเข้า อึดขัดเข้า ตัวนี้เป็นตาย้านกว่าอันเห็นผีเห็นเปรต เห็นฟ้าผ่าฟ้าฮ้องเด้ตัวนี้ ตัวใจสิขาด ตัวอยากตายนี่ ตัวย้านตาย บ่แม่นตัวอยากตาย มันบ่มีผู้ใดอยากตายดอก คนทั้งหลายนั่นน่ะ นอกจากบ่แม่นคน เนาะ ต้อมเข้า ต้อมเข้า สั้นเข้า สั้นเข้า ฟึดฟัด ฟึดฟัด ฟึดฟัดเข้าแล้วบัดนี้ ถ้าเฮาบ่ซ้อมมันบ่เป็นหยัง เข้าใจบ่ ถ้าเฮาบ่เอาความรู้สึกอย่างหนึ่ง มันสิมีตัวหนึ่งซ้อมมัน มันคือใจสิขาดอยู่ดิ ตัวนี้ แต่ว่าเฮาบ่สนใจกับอาการ ลมเฮี้ยนเข้า เฮี้ยนเข้า ปึ๊บ ไปเลยบัดนี้ ถ้าผู้เขาเจ้าชำนาญ ลมที่เป็นแท่งเป็นแท่งนี่ ค่อยสั้นเข้า เหลืออยู่หน่อยๆ มิ่นๆ นี่ แบบเข้าลึกๆ ย้วยเข้าไปเลยบัดนี้ พู้นไปสว่างจ้าอยู่พู้น มันก็คิดเอาเองล่ะบัดนี้ พวกบ่เคยเป็น บ่เคยเห็นก็คิดเอา ต้องสว่าง โอ้ย คือดวงอาทิตย์ว่าซั่น โอ้ย มึงอย่ามาตั๋วกู โอ้ย จ้า โอ้ย ยิ่งกว่าดวงอาทิตย์อีก แต่เหมือนดวงอาทิตย์ว่ะ มันบ่คือหยังจักอย่างดอก เพิ่นเว้าเปรียบเปย เพิ่นเว้าเปรียบเทียบ อุปมาอุปไมยตัวนั้นน่ะ มันว่างอยู่ซื่อๆ แต่ตัวตนก็บ่มี โลกนี้บ่มีอิหยังอย่างพู้น จั่งว่าเฮ็ดเรื่อยๆ ถ้าเว้าจั่งซี้มันก็จำไปว่าต้องเป็นแบบนั้น ต้องเป็นแบบนี้นะ มันเลยบ่ได้ เข้าใจบ่ล่ะ ไป พอเมือ สาธุ